เอาปืนมัน เอาปืน เกิดเหตุการณ์ระทึกอยู่ในนครหลวงเวียงจันทน์เฮานี่เอง มีชายคนหนึ่งแต่งใส่ชุดทหารอ้างว่าเป็นพนักงานทหาร 3 โมงเช้า ไล่เอาปืนปลอมไปเลาะจี้ผู้นั้น ไปเลาะจี้ผู้นี้ เจอคนจริง เขาก็เป็นพนักงานคือกันมาสอบถาม จี้ไปจี้มาบอกว่ารถแต่ง รถเขารถแต่ง ต้องได้ไปเปลี่ยนนู่นนี่นั่น แต่ว่าบัดรถโตหั้นนะบ่แต่งจะได้ โกบก็บ่มี ท่อก็ยกสูง ทั้งๆที่บ่แม่นเจ้าหน้าที่ตำรวจ สิมาไล่จับรถตอกรถแต่งเขา มันบ่แม่นภาระหน้าที่ ถึงแม่นว่าคนดังกล่าวเป็นทหารจริง มันก็บ่สมมาพาควร ท่านผู้ชม FC แฟนคลับ เหตุการณ์ตัวนี้นี่มันเกิดขึ้น เขาบอกว่าบ้านโนนอีหยังเนาะ โนนสองว่าซั่น อยู่เวียงจันทน์มันมีบ้านโนนสองอยู่บ่ เคยแต่ได้ยินว่าโนนแสงจันทน์ โนนสมบูรณ์เนาะ แต่ว่าเหตุการณ์นี้เกิดขึ้นแท้อยู่ที่นครหลวงเวียงจันทน์ของพวกเฮานี่เอง ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปวิดีโอดังกล่าวนี้ แล้วพวกเฮาจึงมาวิเคราะห์กันในตอนต่อไปก็แล้วกัน ไปชมพร้อมกันเลย จงใช้วิจารณญาณนะ เด็กน้อยบ่ควรเบิ่ง เพราะคลิปนี้มัน เอานี่ คอยลง เอาเด็กน้อย อย่าถ่ายคลิป มีหยังก็บอกมาตรง เออ เฮาย้าน เฮาย้าน อันนี้ ย้านแล้วย้าน มึงมีหยัง กูถามบ้านนิสัยกูตอบกู เลยแม่ปืนน่ะ โอ้ย เฮ็ดงาน กูยิงกับครูมัน ยิงตายอยู่แล้ว อันนี้หยัง จะเป็นพนักงานบ่ ย้านหยัง บ่เฮ็ดหยังตู ถามตูซื่อ ตูไปใส่มา เอาเฮ็ดเวียก เฮ็ดเวียกแล้วก็แล้ว ตูสิหนีไอ้เหี้ย เออ ไอ้บ่จอดเลย ทีนี้ตูบ่จอด เอาย้านเนาะ ย้านหยัง บ่ยิงตูตายมา มาไปไอ้ตูสิย้านหยัง ฮะ เนี่ยก็ว่าดี มันเด็กน้อย เข้าใจ ไอ้บอกอยากรู้ว่าตูไปใส่มาค่ำคืน ไปเรียนรอเรียนแส เจ้าเป็นพนักงานเหรอเนี่ย เออ บอกว่าท่าน เออ นายจะเป็น เออ พนักงาน เออ นายตำรวจ อยู่นี่แหละ คนสองนี่แหละ ตำรวจใส่ คนสองนี่แหละ เนี่ย แล้วชื่อหยังข่อย เราชื่อหยัง ข่อย ชื่ออนุ รามวงศ์ เนี่ย มีปัญหาหยังกัน เขาชี้มา เขาหมาย เขาจะรู้ว่าสาเหตุว่าไปใส่มาค่ำใส่แต่งรถอยู่ใส่อยากรู้ แต่แล้วนี่ อันนี้รถเขาอะ รถค่อยจักมา เขายิงกันอยู่ เออ เขาน่าจะใคร เพราะว่ารถแต่งรถเขายึดมา ทำไมอยากรู้ว่าไปใส่แล้วก็อยากคือแต่งรถ อยากขี่ไว้นี่ไอ้เนี่ย นี่ซื้อบอกมัน มึงซื้อดู มันนี่ดี อ๋อ นี่ของจริงขายค่อย มันนี่ดี เออ นี่ดี เจ้าอย่ามาแอบอ้างเลย บ่ได้แอบอ้าง พนักงานเซ็นที่ร้าน พวกข่อยกับพนักงานคือกัน เออ บ่เป็นหยัง เอาดีๆ ที่ร้านใส่ เซ็นเป็นร้านอยู่ปลาแหลมหนองบัวทอง อันนี้ค่อยเป็นพนักงานอยู่หั่น ค่อยเอามาปิด พนักงานหยัง ไอ้ค่อยอยู่นี่ บ้านเพิ่งไปหารถ กองกลาง กองขึ้นบริการเลย เข้าใจ บริการ บ่เป็นหยัง บ่เป็นหยัง ข่อยก็มีคือกัน มาเบิ่งดูปืนนี่ บ่ มีหนังสือบ่ ว่าเอา บ่ ฟังก่อน ค่อยสิไปให้ แต่ว่าให้น้องไปเปลี่ยน แล้วจะ เปลี่ยนอีหยัง เจ้าเป็นเจ้าหน้าที่หยัง อันนี้มันบ่แม่นวงราชการ บ่ เจ้าอยู่หน่วยงานไหน ทหารอีหยัง ทหาร เออ เอาปืนมัน เอาปืน มันเอาปืนปลอม ปืนปลอมสู้เขา เออ บ่เฮ็ด บ่เฮ็ด ขอโทษ เอาปืนเนาะ เออ ขอโทษ เออ ขอโทษ ฟาดมันบาดหนึ่ง จริงมัน ฟาดมันบาดหนึ่ง ฟาดมันบาดหนึ่ง เออ เฮ็ดมันบาดหนึ่ง เอามันเข้าคุกเลยบ่ นี่มันเอาปืนปลอมสู้เขา เออ ขอโทษ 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 มันคือใคร พอแล้ว ขอโทษ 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 เจ็บ ขอโทษ เอาไปคุก รถมันหยังนี่ รถมัน รถมันหยัง รถแต่ง ขอโทษ ขอโทษ ตำรวจบ่ แจ้งบ้านเลยกันน้อย แจ้งบ้านมา ไปแจ้งบ้านมัน เอานี่ อยู่บ้าน ปืนปลอมไปไล่จี้ ปืนปลอมใช่ไหม ปืนปลอมนะ ปืนทหารนะ นี่นะ มันไปไล่ขู่เขา เออ เอิ้นกองหลอนบ้านมา เอิ้นบ้านมา มึงอย่าเฮ็ดจังซี่ มันเอาไล่ปืนไปไล่ มันเอาปืนปลอมมาไล่ขู่ยิงเขาน่ะ ปืนหยัง นี่ เออ ปืนปลอม ปืนแท้เขาก็บ่ได้ย้าน ปืนแท้บ่ได้ย้าน เดี๋ยวมึงเอาไว้เป็นหลักฐานนี่ เอาไว้ เอาไว้ มึงเป็นไผมึง มึงเบิ่งรถมึงดู มึงเป็นพนักงาน เออ พนักงานแม่หยัง งานไหน ลูก บ้านบ่อนึงวะ ลูก แท้ ขอโทษ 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 มึงจับไปก่อน จับไปก่อน โอ้ย ตำรวจบ้านมา มันเอาปืนปลอมมาไล่ยิงกับเด็กน้อย ไล่ขู่เขานี่น่ะ เอา นั่งลง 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 นี่นะ ผู้นี่ เออ น่ะ พวกข่อยซอยว่าซวยแน่ อ้าย นั่นก็เลยขี่มาเบิ่งนี่ บ้านมา เออ ไล่ ไล่ โอ้โห ไล่น้องมาซอยแน่ ซอยแน่ เอา เออ เอาปืนไปซี้สิ แล้วอันผู้อันที่ไล่ยิงอยู่เนี่ย มันจี้รถนี่ เอิ้นน้องมันเนี่ย มีพ่อมีแม่ก็เอิ้นเขาเจ้ามาเบิ่งแน่ ไปหาพ่อแม่เนี่ยมาเคลียร์ มึงบ่ต้องโทรหาพ่อแม่มาเคลียร์หรอก มึงไปเคลียร์ตัวเอง พ่อแม่ไปเคลียร์อยู่พุ้น เอาพ่อแม่เขา เอายิงได้อยู่บ่นี่ ไฟฟ้าช็อต เอายิงดู โอ้ บ่ได้ คาลัม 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 บ้า ไฟฟ้า ยังมีไฟอยู่ เอา เอาสูบมาต่ออยู่ เฮ้ย เดี๋ยวสูบกูใส่ เอา เอาสูบมาต่อด้วย มึงต่อได้บ่ เอ้ย มันยิงมาดู บ้า สายไฟกันเลยอีเนาะ แม่กูสั่นเบิดเด้อ แม่เนี่ย เอ้า ยิงกูดู เอา แม่ เอา เอา แม่ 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 มือแล้ว ปล่อยแล้วก็ไปศึกษาอบรมเขากันไป ขึ้นรถไป โทรศัพท์ โทรศัพท์เลย เขาเคลียร์เอง เออ เดี๋ยว คือมึงเป็นเจ้าหน้าที่ โทรศัพท์ โทรศัพท์ไว้ให้ เออ เดี๋ยวเขาเฮ็ดให้ เจ้าหน้าที่เฮ็ดให้ ย้ายเจ้าหน้าที่มันเอง เจ็ด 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 ใครเอาอีกวะ เจ็ด เจ็ด หัด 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 มีคนมาแล้ว มันคนบ้างไหม ชื่อไปเด้อน้องเด้อ อ้ายฮักโตเด้อ เฮ็ดจักเทื่อ เออ โตไปเปลี่ยน ไปคิด เปลี่ยนแนวคิดใหม่ ถามอ้ายเพิ่น เออ เอา เปลี่ยนแนวคิดใหม่ ไปคิด ลืมบอกลุงมาเด้อ คืนเด้อ เอาลุงมา อย่าปืนเทมากอย่า อันนี้กูสั่นเลย เออ เห็นบ่ทุกคน เออ คันกรณีว่าเป็นทหารจริง ก็ถือว่าเฮ็ดเกินภาระหน้าที่ ทหารบ่มีสิทธิ์ที่จะไปกวดรถผู้นั้น จะไปไล่จับรถผู้นี้ ถึงแม้นว่ารถเขาสิแต่งหมดเป็น 100 ล้าน ก็บ่สามารถที่จะไปจับ ไปไล่เขา ไปแก้ไข เจ้าบ่แม่นหน้าที่ตำรวจ คันเจ้าหน้าที่ตำรวจมีสิทธิ์ตามท้องถนน และเจ้าหน้าที่ตำรวจ คันบ่แม่นตำรวจจราจร ก็บ่มีสิทธิ์ไปไล่จับรถตอกรถแต่งเช่นเก่าเช่นเคย เนาะ มันมีตำแหน่งหน้าที่ของมัน เพราะฉะนั้นคนนี้แอบอ้างมาเป็นเจ้าหน้าที่ เจอเขาเจ้าจับล็อกเอาไว้ จับออกมาปืนก็ใช้ปืนปลอม เออ ปืนปลอม แล้วฟังสำเนียงเสียงเว้าก็คือสิมึนสิเมามา ท่านผู้ชม FC แฟนคลับเอ้ย สรุปรวมแล้วก็เจอเขาล็อกคอหิ้วปีกซั่นตั๊ว โทรหากองหลอนบ้าน เอากับมือมาใส่ หื้องานนี้แจบ ห้าว 3 โมงเช้า คันเป็นไอ้น้องทหารเฮาแท้ บ่มีผู้ใดดอก 3 โมงเช้าจะมาใส่ชุดแบบนี้ และมีลักษณะคืออาการมึนเมา ไปเลาะจี้ผู้นั้น ไปเลาะเว้าให้ผู้นี้อยู่ ดีแม้คันเขาบ่คุมประชาทัณฑ์ อันนี้มีแต่คนหนึ่งซื่อๆ ล็อกเข้าไปนะ เจอแบบนี้จังสะบ่ ลาบ อับอายทั้งวงตระกูล ท่านผู้ชม FC แฟนคลับ อันนี้ก็ให้ทุกคนเป็นอุทาหรณ์คือกันเด้อ บ้านเฮาทุกมื้อนี้น่ะ จักอันใดจริงอันใดแท้บ่ฮู้เนาะ ที่ผ่านมาก็เคยเห็นใส่ชุดเจ้าหน้าที่ตำรวจไปปล้นบ่อนหั้นไปจี้บ่อนนี่หลายครั้งต่อหลายคราว ที่ว่าแอบอ้างเป็นเจ้าหน้าที่เฮาน่ะ จักแม่นแท้ จักบ่แม่นแท้ ทุกมื้อนี้แล้วมันระแวงไปหมด เห็นเบอร์แปลกมาก็จักเป็นพี่น้องใช้เบอร์อื่นโทรมาเพื่อมีเวียกก็บ่ฮู้ บ่ฮับ บ่สนใจเลยนะ คันเป็นเบอร์นั้นมันระแวงไปหมดเลยท่านผู้ชมเอ้ย ระแวงไป หลายสิ่งหลายอย่างที่มันเกิดขึ้นอยู่บ้านเฮา ก็ให้ทุกคนมีสติระมัดระวังโต ไปไสมาไสกลางค่ำกลางคืน ท่านผู้ชมเนาะ อันนี้ยังโชคดี เออ คันโชคร้ายมันเจอเขาจี้อยู่กลางทาง บ่อนอื่นหมอนั่นเสียรถไปเรียบร้อยแล้วล่ะ ฝากทุกคนกดไลค์กดแชร์กันแล้วกัน ท่านผู้ชม พ้อกันใหม่ในคลิปหน้า สบายดี